ครับ วันนี้เฮามาสิกขาภาษาล้านนากั๋นต่อนะครับ ด้วยก๋านอ่านจากค่าวหงส์หินนะครับ ฉบับ 2468 ก็คือฉบับ 2468 ตี้เปิ้นเขียนมา 2468 แล้วก็ฉบับของลำปางนะครับ แล้วก็ถ้ามันบ่ อันวิดขาดกั๋นไปแต๊ๆ ก็เอาของเจียงใหม่มาผสมแถมว่าสามฉบับนะครับ ค่าวหงส์หินนะครับ ครับ เฮาลองไปก่อยนะครับ วันนี้นะครับ ครับ แต่ว่าก็มาเถิงเดี๋ยวนี้นะครับ หันก่อ จะวิวาหากั๋นแล้ว อันมุขาวดีเปิ้นขอป้อเปิ้นเนาะ ป้อเปิ้นก็อันอนุญาตแล้วนะครับ หันก่อ วันนี้เฮาต่อเลยนะครับ ฮ้อย รอย หันก่อ ฮ้อยนะครับ รอย บางทีพวกเอาละ ลอลิงเขียน ละ รอเรือเขียนก็ปะโธ่ ก็แล้วแต่นะครับ หันก่อ แต่ในโบราณเปิ้นเอาละ รอเรือเขียนนะครับ รอยเนี่ยก็อ่านว่าฮอยนะครับ หันก่อ ฮอยนะครับ อันนี้โป๋ละนานะครับ โป๋ละนา หันก่อ ความจริงเนี่ยมันศัพท์ รากศัพท์ของอันบาลีเปิ้นโป๋ระณะนะครับ โป๋ระ รอเรือนะครับ โป๋ระณะนะครับ อันก็โป๋ระณะก็กั๋นมาเป๋นกำภาษาไทยปัจจุบันก็คือโบราณน่ะ โบราณ โบราณก็คือโป๋ละนา โป๋ละณะนะครับ อันใดมา ฮอยโป๋ละนา อันนี้เปิ้นเขียนต๋ามกำอู้ละ ละ รอเรือ ลอลิง เปิ้นบ่สนใจ๋แล้ว หันก่อ นำปาจ่องจี้นะครับ จิ่งได้ปบหนี้หัวทีนะครับ ปบหนี้หัวทีนะครับ หันก่อ อันนี้ตั๋วจะ ตั๋วนะ หางนะ หันก่อ นะซ้อนนะ หันก่อ แสดงเป๋นบาลีละ ตั๋วจะ มีตั๋วซ้อนอยู่ตางหลังนี่ แสดงว่าอันเสมือนมีไม้ซัดอยู่ตางบน อ่านว่าจันนะครับ อ่านว่าจันนะ ตั๋วจะ บ่ใจ้ชันนะครับ ยืมตั๋วชอช้างมันมาเป๋นตั๋วจะนี่นะครับ อันนี้เป๋นตั๋วจะนะครับ อ่านว่าจันนะครับ จันนะนะครับ นะ นะ ตั๋วนี้ตั๋วสะ ไม้ก๋ากะสานะ จันนะสานะ มา จันนะสา 16 ปี๋นี้นะครับ 16 ปี๋นี้ก็คือกุมารน้อยนะครับ หันก่อ กุมารน้อยเปิ้น 16 ปี๋นะครับ หันก่อ คาดกับองค์ดี บุตรีป้อเจ้า คาดกั๋นปี๋เดียวนะ อันสุระ มุขาวดี เปิ้นอายุ 15 นะครับ หันก่อ กุมารน้อยเปิ้นอายุ 16 นะครับ หันก่อ ปี๋เดียวนะครับ กั๋นจัดปี๋ ไล่ หันก่อ ไล่ ความจริงมันต้องเอาละ ลอลิงเนาะ ไล่อายุเจ้านะครับ ไล่อายุเจ้า กับยอดองค์เฮา ตี้สัน ตี้สัน ตี้จันนะ ตี้จัน ตี้จัน ผู้จ๋า ผู้จ๋าผา ผา แล้วก็ ผู้จ๋าผา ผาใสนะครับ อยู่ใส อยู่ในตี้นั้น จ๋นย่ำเข้าเวลา หันก่อ พญายักษ์ก็ใจ๊ เอาละ อันตกลงกั๋นเรียบร้อยแล้วก็ใจ๊ อันตุ๊ดต๋า ตุ๊ดต๋า อันนี้ตั๋วต๋า หันก่อ บางตี้เปิ้นก็ตุ๊ดนะครับ ตุ๊ดต๋าหรือตุ๊ดต๋า หันก่อ ก็แปลว่าล่ามนะครับ เป๋นล่ามใจ๊ครับ ล่ามใจ๊ ก็ใจ๊ตุ๊ดต๋า หื้อเป่าเสนา ล่ามใจ๊เป่าเสนา ยักขา หันก่อ ยักขา ยักขา ยักขะ ยักขานะครับ บ่าเดี่ยวมันก๋ายเป๋นยักษาไปแล้ว ยักขา ยักขาหีบเต้านะครับ หีบเต้า จักวิวาหา หันก่อ จะจักวิวาหาละ หันก่อ ตกลงละ ไปฮ้องเสนามาจะจักวิวาหาละ อันวัสโลยักษ์อะ เปื้อจะ วิวาหา ยังสองเจื้องเจ้า วันนี้ตี้โขงตอง หันก่อ อันนี้มาสองเจ้า อันนี้มันเป๋นอันยุบรวมบาทนะครับ เป๋นยุบรวมบาท ยุบรวมบาทก็คือมันเป๋นฉันทลักษณ์ของเปิ้น เฉพาะของเปิ้นนะครับ หันก่อ พวกเสนายักษ์ก็นะครับ พวกเสนายักษ์ก็นะ เปิ้นเขียนเป๋นก็นะ แต่เวลาเฮาอ่านสำเนียงอันของอันไต ไตยวนน่ะ เฮาก็ต้องอ่านเป๋นก่อนะครับ ก็ขึ้นห่อกอง ต๋ามตำนอง เกยตี๋เป่าข้า ลาดนะครับ อันนี้ลาดหันก่อ ถ้ามันมีจะตั๋วเดียวก็อ่านว่าลาจะก๋านนะครับ หันก่อ อันนี้เปิ้นมีอันจะซ้อนจะก็อ่าน มันเป๋นตั๋วสะกดตั๋วตังหน้านี่ก็ลาด ตังลาดจะก๋าน ลาดจะก๋าน หมู่จุมยักษ์มา หมู่จุมยักษ์ตังหลายนะ ก็ไหล ก็ไหลนะครับ ก็ไหล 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 ก็ไหลมามวน เปิ้น อันใจ๋ไป อันตุ๊ดต๋าไปนั้น มาฮ้องเอิ้นมาละ จุขายนะ ไหลมามวนจุขาย มันอยู่ตี้ไหนก็มาหมดอะ ในตี้ซุมนะครับ ในตี้ซุม หันก่อ อันปุน อันปุนเป๋นคนหนุ่มนะครับ หันก่อ อันซุมแห่งผียักษ์ฮ้ายนะครับ อันนั้นเดี๋ยวเฮาไปกอยอันตี้มัน เนี่ย มันจะเถิงอันต๋อนตี้มันของ 2 4 6 8 แล้ว หันก่อ ต๋ามตี้ได้สัญญานะครับ ต๋ามตี้ได้สัญญาเนี่ย อันตึกเนี่ย อันเนี้ยมันหนุ่ม มันเป๋นหนุ่มแล้วก็แห่งยักษ์นะครับ โอเคนะครับ เฮาไปกอยละอัน ไปกอยของอัน 2 4 6 8 แล้วก็ไปมาเนี่ย โอเคนะครับ เนี่ย มันหายไปแล้วมันมาเจอตันนี่เลย เนี่ย มันหายไปแล้วมาเจอตันเนี่ย หนุ่มอะ หนุ่มอะ ซุม อันของเป๋นลำปางเปิ้นซุม แล้วก็ซุมยักษ์ฮ้ายนะ หันก่อ อันนี้หนุ่มยักษ์ฮ้ายนะ ยักษ์ฮ้าย หันก่อ ต๋ามตี้ได้สัญญาเนี่ย ต๋ามตี้ได้สัญญาเนี่ย เนี่ย หันก่อ โอเคนะครับ อันต่อของอัน 2 4 6 8 แล้วก็เอาผสมกั๋นนะครับ กั๋นว่าพร้อมแล้ว ก็วิวาหานะครับ วิวาหา ยังกุมารา สององค์ลูกเต้า ต๋าม อันนี้ตั๋วปะป้อมหันก่อ ต๋ามประเวณีนะครับ ต๋ามประเวณีนะครับ ดังเดิม ดังเดิมเก๊าเหง้านะครับ มันดังเดิมเก๊าเหง้า อันนี้หยัง อันนี้ตั๋วนะ หันก่อ ตั๋วสะ อันตั๋วกะมีไม้ซัด มี อันนี้เป๋น บ่ใจ้ตั๋วมะ เป๋นไม้กุ หันก่อ ก็อ่านว่าสนุกนะครับ สนุก อันนี้มันมีละกำเลย มาละกำตั๋วกะเนี่ย สนุกนะครับ สนุกมัวเมา อันนี้หยัง อันคืนนะครับ คืน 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 เนี่ยหันก่อ คืน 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 ก็เดี๋ยวก็อ่านเข้าไป ไปดูอันปุ้น เฮาก็อันนั้นเอา หันก่อ คืนนะ คืน คืน เอาคืนไว้ก่อน มัวเมาคืน มาเจอละ คืนคึกนะครับ คืนคึก หันก่อ เนี่ย คึก หันก่อ ถ้าเป็น มันเป็น อันนั้นมันเป็นไม้กือหรอกครับ หันก่อ แต่อันโบราณ ตั้งแต่โบราณมันมาเนี่ย ไม้กือ มันก็คืออันไม้กือ ไม้กือมันมีก็ มันมีไม้กือ ไม้กือนี่อย่างเดียวนะ ก็คือเปิ้นใจ๊ร่วมกั๋นนะ จะเอากือก็ได้ กือก็ได้ หันก่อ คืนคึกนะ ก็คืนคึก คืนคึก เปิ้นก็เลยอันใส่ไม้กังวลหื้อหน่อยๆ เปื้อมันเป๋นไม้กือ คืนคึกนะครับ หันก่อ อันนี้อะ ตั๋วพะ ไม้ก๋อ ไม้โก๋ อันนี้มันมีไม้กะ หันก่อ ความจริงมันต้องเป๋นไม้โก๋ะนะครับ หันก่อ เพราะก๋านเนาะ เพราะก๋านรีบเร็ว ก็รีบเร็ว ถ้าอันเอาสำเนียงไตยวนก็ฮีบเฮียวนะครับ เพราะก๋านฮีบเฮียว บ่ปอพิลึกนะครับ พิลึก หันก่อ พิลึก พิลึก ทำก๋าน ทำก๋านหื้อหน่งเหย่านะครับ ป้อว่าหื้อแล้ว ต๋าม ต๋ามฮีต ต๋ามฮีต ต๋ามฮีตเดิม เดิมเขานะ ต๋ามฮีตเดิมเขา ฮีตเดิมเขาก็ฮีตโบราณนะ อันนี้ตั๋วผะไม้กูด ไม้ซัดตั๋ว หันก่อ อ่านเป๋นผู้ก็ได้ เป๋นผูกก็ได้นะ ก็หันก่อ ผูกแขนนง นง นงเหลานะ นงเหลา นงเฮา นงเฮาหรือนงเหลาก็ได้นะ ก็หันก่อ นงเหลา นงเหลาก็ได้ บุตรี บุตรีลูก ลูก ลูกเต้า ลูกเต้า หันก่อ เงื่อน อันนี้ อันตั๋วสะนะ ตั๋วสะเนี่ยมันเป๋นเลข 1 นะครับ บุตรีเป๋นเลข 1 นะครับ เงื่อนนึ่งผูกแขนนะครับ เงื่อนนึ่งผูกแขน โพธิสัตว์เจ้านะ โพธิสัตว์เจ้านะครับ หันก่อ โพธิสัตว์เจ้า โพธิสัตว์เจ้า อันนี้ตั๋ว อันตั๋วจะไม้กุ เออ อันไม้กังมนนี่แตนตั๋วงะนะครับ หันก่อ เขียนเป๋นบ่เลย เป๋นจุ๋ง จุ๋งนะครับ จุ๋ง หันก่อ อัน เอาไม้กุ ไม้กุก็ถือว่าไม้กุเนี่ย เป๋นจูง แล้วก็จูง อันนี้ตั๋วจะนะครับ เนี่ย ตั๋วจะ บ่ใจ้ตั๋วตะนะ ตั๋วจะ หันก่อ จูงจักสู่นะ หันก่อ หอนาง อันนี้ก็จูงจักสู่หอนางนี่ก็เป๋นอันบทยุบ บทยุบลมบาทเหมือนกั๋นนะ ยุบลมบาท หันก่อ โอเคนะครับ พวกเสนายักษ์ พวกเสนายักษ์ ม่วนเล่นในก๋านนะครับ ม่วนเล่นในก๋าน กั๋น กั๋นว่าเลิกงาน ก็กั๋นว่าเลิกงาน ก๊องยาม เออ ก๊องยามบ่ายเข้า ก๊องยามบ่ายเข้า ต๋าวันหลวง ลงไปต่องเต้า ต๋าวันหลวงอะ คือว่าตะวันมันจะตกนี่มัน แก่นมันใหญ่กว่านะ มันหลวงอะ ต๋าวันหลวง เออ ใก้ๆ ตกลงไปผ่อนะก็ ตะวันมันจะหลวงนะ ตะวันหลวง ลงไปต่องเต้าก่อ เลิกกลับเมือมาก มากนักนะครับ หันก่อ ก็ยักษ์ตังหลายก็ ตะวันมันจะตกแล้วก็ปิ๊กไปกั๋นละ มันบ่มีไฟฟ้าหรอก หันก่อ ส่วนแล้วก็ส่วน อันนี้อันตั๋วจะ หันก่อ อันนี้ไม้เก๋า หันก่อ ไม้เก๋า ไม้เก๋าหอนึ่งนะครับ หันก่อ ส่วนเจ้า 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 มันบ่มีตี้เขียนแล้ว เปิ้นเอาไม้เก๋าหอนึ่งใส่ ส่วนเจ้านะก็เจ้า ส่วนเจ้ากุมารนะก็กุมาร กุมาร กับองค์ลูกฮัก เออ ก็เข้าสู่ห้องไสยา ก็มัดมือมัดแขนแล้วก็แต่งอันเรียบร้อยแล้วก็อัน ก็เอาไปต๋ามนั้นเลยมาครับ เอาตึกไสยานี่ก่อนนะครับ อันเจ้ากุมารน้อยเนี่ยเอาไว้ต๋อนหน้านะครับ หันก่อ เอาครับ เอาไปดูอันตี้แปลไว้นะครับ ตี้อัน ตี้อันปริวรรตไว้ ปริวรรตไว้ ฮอยโปละนา นะ โปละนาก็คือโบราณนะ หันก่อ โปละนาเนี่ย นำปาจ่องจี๊ จึงได้ปบนี่หัวที จันทสา 16 ปี๋นี้ คาดกับองค์ดี บุตรีป้อเจ้า อันนี้ถ้าอย่าตกไปนะครับ หันก่อ เออ เนี่ย คาดองค์ดี จันนะนะครับ จันนะ อันนี้ให้ตกไปตั๋วนะ ตกไปตั๋วนะ จันนะนะครับ จันนะ สา 16 ปี๋นะ มันปี๋ มันวรรคตี้สองนี่ต้องลงด้วยเสียง เนี่ย ที มาทีแล้ว หัวทีแล้ว 16 ปี๋นะครับ หันก่อ เนี่ย มันต้องลงด้วยเสียงจัตวานะ คาดครับองค์ดี บุตรีป้อเจ้านะครับ หันก่อ เนี่ย อันนี้ฉันทลักษณ์ ไอ้ค่าวมันเลอะเลือนไปหน่อยนะครับ หันก่อ จันนะนะครับ หันก่อ จันนะ แล้วก็สา 16 ปี๋ คาดกับองค์ดี บุตรีป้อเจ้านะครับ หันก่อ เอาละ กั๋นจัดปี๋ กั๋นจัดปี๋ ไล่อายุเจ้า กับยอดองค์เฮา ตี้จ๊านนะครับ ผู้ผาใส อยู่ในตี้นั้น จ๋นย่ำเข้าเวลา เติงเวลากั๋นละ เอาละ อันพญายักษ์เปิ้นฮู้แล้วว่าจะเอาแต่งงานกั๋นละ วิวาหาละ พญายักษ์ก็ใจ๊ตุ๊ดต๋า หื้อเป่าเสนา ยักขาฮีบเต้า โอเคแล้วครับ จักวิวาหานะครับ จักวิวาหา ยังสองเจื้องเจ้า วันนี้ตี้โขงตอง พวกเสนายักษ์ก็ขึ้นหอกอง ต๋ามตำนอง เกยตี๋เป่าข้า หันก่อ ราชก๋านหมู่จุมยักษ์มา ก็ไหลมามวลจุค้าย เออ จุค้ายนะ กั๋นว่าพร้อมแล้ว เออ อันเนี้ยมันอย่างไร เออ มันต้องนี่สัญลง ตัวนี้ นี่สัญญาเนี่ย ในตี้จุมแห่งผียักษ์ฮ้าย เออ จุค้ายมันต้องยักษ์ฮ้าย ต๋ามตี้ได้สัญญา กั๋นว่าพร้อมแล้วก็วิวาหา ยังกุมารา สององค์ลูกเต้า โอเคนะครับ สององค์ลูกเต้า ต๋ามประเวณี ดั่งเดิมเก๊าเหง้า สนุกมัวเมา คืนคึกนะครับ ไม่ใช่คืนคึก คืนคึก คืนคึก เดี๋ยว คืนคึกนะครับ โอเคนะครับ เพราะก๋านฮีบเฮียว บ่ปอพิลึก ทำก๋านหื้อหน่งเหย่า ป้อว่าหื้อแล้ว ต๋ามฮีบเดิมเขา ผูกแขนนงเฮา บุตรีลูกเต้านะครับ หันก่อ เงื่อนนึ่งผูกแขน โพธิสัตว์เจ้า จูงจักสู่หอนาง เสนายักษ์ม่วนเล่นในก๋าน กั๋นว่าเลิกงาน ก้องยามบ่าย บ่าย ก้องยามบ่าย บ่ายเข้านะครับ หันก่อ บ่ายเข้า ต๋าวันหลวง หันก่อ ต๋าวันหลวงนี่มันแลงแล้วเหรอ ต๋าวันหลวงนี่แลงอะ ลงไปต้องเต้า ก็เลิกกั๋นเมือ มากนัก เออ มากนัก ส่วนเจ้ากุมารกับองค์ลูกฮัก ก็เข้าสู่ห้องไสยา อ่ะ ก็เข้าสู่ห้องกั๋นละ หันก่อ อ่ะ เข้า อันนี้ เออ เนี่ย ยุบลงบาทตรงนี้ โอเค อันเดี๋ยว อันไล่นี่ผ่อหน่อย อันของลำปางนะครับ ก็แป๊บเดียวนะครับ ไล่อันตี้มัน ไปหาตี้อันมัน บทตี้ 8 เดี๋ยวไล่ผ่อ ฮอยปูแล้วนะ เออ มันตกไปหน่อยนะครับ หันก่อ เดี๋ยวไล่ว่านะครับ จันนะนะ จันนะ เออ เนี่ย จันนะสา เนี่ย เฮามาดูอันของเจียงใหม่นะครับ โทษที เออ อันนี้จันนะมายุนะครับ มายุ เข้า 16 ปี๋นะครับ หันก่อ เข้า 16 ปี๋ เข้ากับองค์ลีปุตติป้อเจ้า หันก่อ หันก่อ อันนี้มาผิดตรงนี้นะ หันก่อ จันจนะ 16 ปี๋ ข้า นี้ข้า มันคาดกับองค์ลี อันนี้มันคาดกับองค์ลีนะ โอเคนะครับ มายุนะครับ เอาเติมมายุ มายุ อายุ มายุ หรือมายุ โอเค แล้วก็มา เอาของเจียงใหม่มาเทียบนะครับ จันนะมายุนะครับ มายุ มายุ เออ จันนะมายุ แล้วก็อย่าง เข้า 16 ปี๋นะครับ มาเข้าพรรษานี่มันมีละ จันนะสามายุอีกก็ได้นะครับ หันก่อ จันนะสาพี่นะ จันนะ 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 โทษทีนะครับ เอามัน จันนะสามายุนะครับ จันนะสามายุ อันนี้สานี่เอามาใส่เป๋นเข้านะครับ เอาเนี่ย บูรณะบ่อยหน่อยนะครับ หื้อมันถูกกั๋น จากเข้าหันก่อ จันนะสามายุ เพราะว่าอันวรรคแรกนี่มันจะต้องลงด้วยเสียงตรีนะครับ จันนะสามายุ เออ เข้า 16 ปี๋ หันก่อ คาดกับองค์ดีบุตรีป้อเจ้า โอเคนะครับ เอาอย่างนี้นะครับ หันก่อ โทษทีนะครับ หันก่อ ครับ ก็อย่างว่ามันก็อัน มันก็เป๋นอี้ละ ค่าวมัน ค่าวของโบราณแต่ละวัดแต่ละวาไว้เมินนะครับ เป๋น 10 20 ปี๋ 30 เป๋น 100 ปี๋ว่าก็ โอ้ ตั้งแต่ 300 400 ปี๋แล้ว ค่าวหงส์หินเนี่ย หันก่อ กว่ามันจะมาเถิง 250 ปี๋ตี้เปิ้นคัดลอกลงมาเนี่ย ปวกกิ๋นพ่อง อะหยังพ่อง มันผ่อย มันลุไป มันหายไป มันก็อย่างว่า มันก็จะต้องใจ๊ชำระแบบนี้แหละ หันก่อ เอาหื้อเข้าฉันทลักษณ์ค่าวนะครับ หันก่อ ครับ อันนี้เฮาได้แล้วนะครับ หันก่อ ฉันทลักษณ์ค่าวครับ วันนี้ก็เอาแค่นี้ก่อนนะครับ เข้าห้องกั๋นละ เออ วันพูกจะเป๋นอย่างใดบ่ฮู้ ก็ว่ากั๋นใหม่นะครับ วันนี้เอาแค่นี้ก่อนนะครับ